ฟังธรรมกั๋น ในวาระโอกาสตี้เข้าวัสสาก็วันเดียวคืนเดียวเนาะ ศรัทธาญาติโยม มีเจ้าหมู่เจ้าจุม แต่บางวัดนั้นเปิ้นก็บ่นอน แต่เปิ้นไปฟังธรรมนี่ก็มีนะเนาะ แต่บางวัดเปิ้นไปสวดมนต์ตวย จบสวดมนต์ก็เลิกลากั๋นไปอี้เนาะ ก็มีเหมือนกั๋น ก็แล้วแต่แต่ละวัดเนาะ เฉพาะถิ่น แต่ละถิ่นนั้นก็เปิ้นก็ฮีตฮอยก็จะบ่เหมือนกั๋น อ้าว ศรัทธาญาติโยมตังหลายเนาะ ขอบคุณสถานีเนาะ ต๋าเจ๊านี่ก็ได้อยู่สี่สาย โอ้ วันนี้มันปอกกืนเฮ้ย สายมันปอกกืน ปี้อ้ายใต้โห ปี้อ้ายบ้านป่าจั่นนี่สายนึ่ง แม่เอ่ยวังมน วังเหนือสายนึ่งเนี่ยนะ แม่หล้าแม่หางเวียงป่าเป้าหื้อสายนึ่ง แล้วก็หื้อแม่หลวงหล้าวังเจริญ ได้สี่สาย สายมันปอใค่กืนสักเต้าใดก็บ่เป๋นสังเนาะ เปิ้นอาจจะกิ๋นข้าวกิ๋นน้ำกั๋น ก็ฟังกั๋นไป จบตุ๊ลุงก็ฟังอาจ๋ารย์มหากั๋นไปนะ ต๋อนนี้ตุ๊ลุงก็ อะไรคือวาสนา หยังเป๋นวาสนาเนาะ ศรัทธา เฮาหันกั๋นตึงมื้อตึงวัน อยู่ตวยกั๋น ทำบุญหยังกะเป๋น สุมาเนาะ มาเป๋นกู้ผัวตั๋วเมียกั๋นก็บุญญาวาสนานำส่งจาแล้วปางหลัง วาสนานี่ เฮามีวาสนาต่อกั๋นนะ อะหยังก็คือวาสนา มี 10 อย่างตวยกั๋นนะลุงเน่อ มี นึ่ง ไม่ร่ำรวยแต่ก็ไม่ขัดสน นี่ หมายความว่าเฮามีอยู่มีกิ๋น กิ๋นแต่มันบ่มีเงินเต้าเนาะ เงินเฮามันเต้า มันเหมือนน่ะเจ๊กเฮง เปิ้นมันมีเก๊าไม้ เนี่ย เก๊าขามหลวงละนะ มันเต้าหื้อละ ไม่ร่ำรวยแต่ก็ไม่ขัดสน ก็คือมีอยู่มีกิ๋นตลอด บ่หยิบบ่ยืมของใผมากิ๋น ก็หมายความว่าอยู่ตั๋วนะ แต่มันมีเงินเก็บอยู่เนาะ ไม่ร่ำรวยแต่ก็ไม่ขัดสน สอง ตี้บ้านบ่มีคนป่วย นี่ ศรัทธาญาติโยมเอ๋ย ก็เป๋นดีเน่อ แต่ว่าใผตี้มีคนป่วยเนี่ยก็ต้องฮักษากั๋นเน่อ เฮาก็อยู่กั๋นเนี่ย มันจะอยู่ตี้อันเฮาฮักษากั๋น มีก๋ำลังใจ๋หื้อกั๋น คนในเฮือนเดียวกั๋น เป๋นป้อก็ดี เป๋นแม่ก็ดี เป๋นลูกเต้าเหล่าหลาน เปิ้นเจ็บป่วยเมื่อยไข้ ติดตังติดเตียง ก็เอาอาศัยดูแลลูกเต้าเนาะ ลูกเต้าก็ผ่อก้อยดูแลเปิ้น เพราะว่าคนเปิ้นเป๋นอย่างนั้นละ ต้องก๋านก๋ำลังใจ๋นะ ไปว่าผิดอกผิดใจ๋เปิ้นบ่ได้เนาะ เปิ้นจะเก็บเข้าอกเข้าใจ๋นะ หื้อก๋ำลังจิตก๋ำลังใจ๋กั๋น คนป่วยนี่เฮาตึงฮู้นะว่าเปิ้นว่าตั๋วนะ ก็เวลามันเจ็บมันป่วยมา เดี๋ยวมันใค่ได้ใค่มีมันจังอะลุงเอ๋ยนะ ใผว่าผิดหูก็บ่ใค่ได้นะเนาะ มาบ้านไม่มีคนป่วย ถือว่าเปิ้นป่วยก็เฮาก็ฮักษาดูแล ผ่อก้อยดูแลกั๋นเน่อ อาบน้ำป้อนข้าว อุ้มลุกปลุกนอน เจ็ดเน่อเจ็ดโตเองกะนะ ข้อตี้สาม ป้อแม่ลูกอยู่พร้อมหน้า โอ้ อันนี้นะ แต่เนี่ย สมัยแต่ก่อนนี่มันครอบครัวใหญ่เนาะ เปิ้นมีลูกเต้าหลาย มีตั้งห้าตั้งแปดก็มีนะ เวลาว่ากิ๋นข้าวนี่พร้อมหน้าพร้อมต๋ากั๋นหมดนะ ตึงป้อแม่ลูก กิ๋นข้าวกิ๋นน้ำตวยกั๋น มันพร้อมหน้าพร้อมต๋ากั๋น ลู่กั๋นกิ๋นพ่องก็มีนะเนาะ มันลำเนาะ อันนี้มีป้อแม่ลูกอยู่พร้อมหน้าพร้อมต๋ากั๋น ข้อตี้สี่เหรอ บ่มีญาติถูกขังในคอก อ๋อ อันนี้ก็มีทำอย่างเนาะ มีญาติถูกขังในคอก เดี๋ยวนี้มันใค่มีไปนักนะเนาะ แต่เฮามีตระกูลเฮาเนี่ยขังคอกขังขังนี่มันใค่มี อันนี้ก็จะหายากหน่อยนึ่งนะ แล้วก็ข้อตี้ห้า บ่มีศัตรูคู่อาฆาตเนี่ย เฮาไปไหนก็ต๋ามนะลุงเอ๋ย เฮามีอันคู่อริ มีศัตรูนะมันโมนนะ บ่ได้ระแวดระวังเนี่ย เฮาไปแอ่วกับต่างบ้านต่างจอง เฮามีคู่อรินี่นะ บ่มีกู้กรรมกู้เวรตี้จะคอยจองล้างจองผลาญมาเข่นฆ่ากั๋น อันนี้ก็หมายความว่าเป๋นดีแต๊เนาะ อยู่ไหนก็มีเปิ้นฮักเปิ้นโหม บ่มีคนขอดกรรมกระตำเวร อันนี้ก็ถือว่าดีอะ บ่มีศัตรูคู่อาฆาตนะ หก ในกลุ่มของเฮานี่ไม่มีทุรชนนี่นะ ทุรชนนี่เนาะ มีคนหายเลยเนาะ ข้อตี้เจ็ด เปิ้นว่า ข้างกายบ่มีคนเลวนะ ข้างกายไม่มีคนเลว ก็คือเป๋นคนดีหมดอะ อยู่ตกในคนดี มีเปิ้นตี้ดี กัลยาณมิตร มีคนพาลมาอยู่ตวยนะ มีกัลยาณมิตร มีบัณฑิตนักปราชญ์อยู่ตวย เป๋นข้อตี้เจ็ดก็ถือว่าดี ข้อตี้แปด ทำผิดมีกัลยาณมิตรคอยตักเตือน คนเฮาเวลาทำผิดมานะ เวลาก่ำลังลงผิดนะ มีบัณฑิตนักปราชญ์ มีเปิ้นเนี่ยคอยแนะนำตักเตือน ได้แนะนำตักเตือนว่าบ่ดีนะ บ่อย่างอั้นอี้นะ ก็ถือว่าทำผิด มีกัลยาณมิตรคอยตักคอยเตือนเฮา เป๋นข้อตี้แปด ต่อไปข้อตี้เก้า มี 10 ข้อนะลุงนะ ทำก๋านใดมีผู้อุปถัมภ์นี่ มีผู้อุปถัมภ์ อันนี้ก็ดีแต๊ศรัทธา ถ้าเฮามีผู้ตี้อุปถัมภ์ หมายความว่าจ้วยเหลือเฟื่อฟายในด้านก๋านเงินก๋านทองก็ดี มีอุปถัมภ์ เวลาว่าจะกึ๊ดสร้างห้างแป๋ง มีเปิ้นอุปถัมภ์ยก เอายื่นมือมาจ้วย อันนี้ก็ถือว่าเป๋นวาสนาต่อกั๋น ต่อไปข้อตี้ 10 สุดท้าย บ่มีผู้ร้ายเป๋นมิตรสหาย นี่ คือเป๋นแต่กัลยาณมิตรอะ ผู้ร้ายนี่ก็บ่มาใก้นี่เนาะ บ่มีผู้ร้ายมาเป๋นกัลยาณมิตร มีผู้รู้เป๋นมิตรสหายเนี่ย มีผู้รู้เป๋นมิตรสหาย คือว่าเป๋นนักวิทย์ นักปราชญ์บัณฑิตอะ มาเป๋นสหาย มิตรแก้วสหายคำเฮา อันนี้ก็จบลงไป เอาแถมโศกนึ่ง อันนี้เพราะว่าเก้าเหตุเนาะ เก้าเหตุหื้อเป๋นเศรษฐีในพระไตรปิฎก นี่ เป๋นจาใดลองฟังผ่อนะลุงเนาะ ฟังผ่านๆ ไป เฮาจะมาเฮฮาเดี๋ยวมันแต๊นละนะ เก้าเหตุหื้อเป๋นเศรษฐีในพระไตรปิฎก นี่ ข้อตี้หนึ่ง ขยันแล้วก็ฉลาดทำงาน นี่ ก๋านงานเฮาบางเตื้อบางทีนี่ ศรัทธาญาติโยมเนาะ เยียะก๋านทำงานหามรุ่งหามค่ำนะ เฮาคักก๋านคักงาน ก็เปื้อขยันได้เงินมา แล้วปลูกพริกปลูกผักหยังก็ต๋ามนะเนาะ ขยันและฉลาดทำงานนะ จะปลูกผักปลูกไม้ก็งอกเงยมา อันนั้นแหละมันจะเป๋นเม็ดเงินเฮาเนาะ ข้อตี้สองเนาะ ข้อตี้สอง ฮู้จักเก็บฮักษาทรัพย์นี่ ก๋านได้เงินได้คำมาแล้ว เก็บฮักษาไว้ดีๆ เม็ดไว้ มีเงินหมื่น จะไปเอามาจกก๋างหมู่นะ มีเงินร้อยเงินปัน เพราะว่าบ่ดีมาจกก๋างหมู่นะ บ่ดีโอดอ้างว่ามีเงิน เวลาเขาฮู้ว่ามีเงิน เขามายืมก็ปฏิเสธบ่ได้ ตั๋วเก่าว่าเกยมีเงินเนี่ยเนาะ ฮู้จักเก็บฮักษาทรัพย์ไว้ดีๆ เนาะ ทรัพย์ตี้หามาได้โดยชอบนะ บ่หลอกลวงใผมาเป๋นทรัพย์เฮา ข้อตี้สาม คบคนดีเป๋นกัลยาณมิตร อันนี้ก็เหมือนข้อตี้เจ้านะ เหมือนเจ้านะ เฮาคบคนพาล พาลจะปาไปหาผิดนะ คบบัณฑิต บัณฑิตก็จะปาไปหาผล นี่ เฮาก็คบแต่เป๋นบัณฑิตนักปราชญ์นะ เป๋นมิตร เป๋นสหาย ข้อตี้สี่ ใจ๊จ่ายทรัพย์แต่ปอดี จะไปฟุ่มเฟือยเนาะ ยุคนี้สมัยนี้นะลุงนะ เข้าของเงินคำหาเข็มได้มาแต่น้อย เฮาก็ฮักษาอดออมไว้ ฮู้จักอดออมนะ บ่หื้อว่า สตางค์บางทีนี่ใบปันนี่บ่แตกนะ คันแตกก็อันเมี้ยนะ บึดอันนึ่ง บึดอันนึ่ง กั๋นเป๋นใบปันฮะเนี่ย มันดีอยู่ แต่มันจ่ายก็ต้องจ่ายเนาะ โอ้ บางคนบอกว่า ของมันบ่แกว่นตวยนะ สตางค์นี่นะ มันอยู่ในมืออะ ก็จ่ายอะ ใจ๊จ่ายทรัพย์แต่ปอดี ข้อตี้ห้า แปลว่าหลีกเลี่ยงจากอบายมุข อันนี้ก็จะปาหื้อฉิบหายเหมือนกั๋นเนาะ หลีกเลี่ยงจากอบายมุข อย่างเจ้าในนี้เนาะ เจ๊กฮงเนี่ย เจ๊กเจียงเนี่ยไปแว่ในบ่อนน่ะ เอาเขาหมดเนื้อหมดตั๋วหมดน่ะ กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้านน่ะ ดีกว่ามาปะเปิ้นเก่า เปิ้นเก่านี่ คนจีนนี่เปิ้นจะจ้วยกั๋นเนาะ ใผตกตุ๊กข์ได้ยากเปิ้นจะจ้วยกั๋น ตึกสามเตื้อนะ จากนั้นก็ละเนาะ ข้อตี้หกเนาะ มีศรัทธาในพระพุทธเจ้า มีศรัทธาในพระพุทธเจ้านะลุงเนาะ ก็คือน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้เปิ้นตรัสสั่งสอนไว้ ทำดีได้ดี ทำชั่วได้ชั่ว เยียะกั๋นนะ เจิดใสในคุณของพระพุทธเจ้านะ แล้วก็ข้อตี้เจ็ดนะ ฮักษาศีลหื้อบริสุทธิ์ นี่ เข้าพรรษานี่ก็ไปจ๋ำศีลภาวนาในวัดในวานะโยมเน่อ ไปฮักษาศีลกิ๋นตานอาบน้ำฟังธรรมกั๋นไปในวัดในวา ฟังพ่อน้อยเตศน์ธรรม เนี่ย ปี๋นี้เปิ้นเอาธรรมหยังมาเตศน์ด้วยนะเนาะ ฮักษาศีลห้าหื้อบริสุทธิ์ ข้อตี้แปด บริจาคตานอยู่เป๋นนิจเนี่ย ก็เปิ้นมีกิ๋นมีตานตี้หั้นตี้นี่ เฮาก็ตานไป เปิ้นจะไปตานตี้หั้นตี้นี่นะ ก็ตานไปบริจาคทรัพย์ ขจัดความตระหนี่ถี่เหนียวนะ ข้อตี้เก้าสุดท้ายโยมเอ้ย มีปัญญาในก๋านดำเนินชีวิต นี่ มีปัญญุงปัญญา ปัญญาดำเนินก๋านชีวิตนะ ศรัทธาญาติโยม ว่า เออ เฮาจะเยียะจาใด มันจะร่ำจะรวยอะ นี่นะ เฮาจะหิหามาได้ เปิ้นว่าหื้อผ่อตลาดหื้อก่อน จะแป๋งจะปลูกจะฝังบ่าสังก็ต๋าม หื้อผ่อตลาด เปิ้นซื้อเปิ้นขายกั๋นเออ เนาะ ก๋านเฮาปลูกโตพริกหลงเฮานี่ พริกดิบเนี่ยงามแต๊งามวาเนี่ย ตลาดบ่รองฮับก็ขายปี้น้องจาวบ้าน จี่พริกดิบนะ ต๋ำน้ำพริกห้างนะ เออ อันนี้ก็เป๋นคติธรรมเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ว่าศรัทธาญาติโยมก็อยู่ตังบ้านตังจอง วันนี้ได้ยินข่าวว่าตังในเมืองนี่เปิ้นวิทยุบ่ได้ยินเนาะ นะ เพราะว่าเปิ้นออกตังระบบเฟซบุ๊กก้าอี้นะเนาะ สำเตอก็มันก็ขัดข้องพ่องอะ เป๋นธรรมดา ช่วงนี้นะ มันเกี่ยวกับว่าอินเทอร์เน็ตก็ฝนตกฟ้าฮ้องก้าอี้นะ เวลาฝนตกฟ้าฮ้องก็ เออ อันนี้ลำบากนะ ศรัทธาญาติโยมตังหลาย อ้าว เจ้าก็อันนี้ไปว่ากำนะ ไปว่าตี้บ้านศพปู้นนะ เอากำเนาะ เอากำนึ่ง เอากำนึ่งเป๋นจาใดเนี่ย เมื่อก่อนนี่เฮาอยู่ ขอนิดนึ่งนะ เมื่อก่อนนี่เฮามีรถกาแปงตี้สุดในโลก รถของฉันนี่นะ แต่ต๋อนนี้ฉันต้องมาย้ายมานั่งล้อเข็น นั่งรถเข็นว่ะ ตี้โรงบาลนี่นะ สอง บ้านของฉันนี่มีเสื้อผ้าแบบเปิ้นว่าแบรนด์เมน แบรนด์เนมนี่กะ รองเท้าตี้มีก้าทุกชนิดนี่ แต่ต๋อนนี้ตั๋วฉันต้องห่อผ้าผืนเล็กๆ ตี้โรงพยาบาลจัดให้เท่านั้น ดู เหีย ศรัทธา แล้วข้อตี้สามเปิ้นว่า ฉันมีเงินติ๋มธนาคารนี่ เงินคำกำแก้วมีปะเลอะนี่ตำต๋าตี้ธนาคารนะ แต่ต๋อนนี้ฉันบ่ได้ใจ๊ประโยชน์จากเงินนั้นเลย เป๋นจ๋ำนวนนักหนา เพราะหยัง จะเอาไปซื้อหยัง เฮาอยู่โฮงยาเนาะ ซื้อหยังก็บ่ได้แล้ว มีเงินคำกำแก้วก็ได้มีความหมายนี่นะ สี่ บ้านฉันเป๋นเหมือนกับปราสาท เหมือนกับปราสาทราชวัง แต่ต๋อนนี้ฉันต้องมานอนเตียงโรงพยาบาลนี่ เออ เกยว่ากั๋นนั้นแหละเนาะ แต่ตุ๊ลุงก็ลืมเหมือนกั๋นนะ ว่าไปเนาะ มันเสียเวลา ข้อตี้ห้า จากโรงแรมห้าดาวสู่โรงแรมห้าดาว แต่ต๋อนนี้ฉันต้องใจ๊เวลาในโรงพยาบาล ย้ายจากแล็บนึ่งกว่าไปยังแถมห้องนึ่งเนี่ย มันมีหลายห้องหรอกเนาะ ข้อตี้หก ฉันได้ลายเซ็นกับคนนับเป๋นร้อยเป๋นปัน แต่ครั้งนี้ เพราะว่าแต่ครั้งนี้บันทึกก๋าน แต่ครั้งนี้บันทึกก๋านแผดเป๋นลายเซ็นของฉันเท่านั้น นี่ ข้อตี้เจ็ดนะ ข้อตี้เจ็ด มีช่างตัดผมเจ็ดคนมาทำผม แต่ต๋อนนี้บ่มีผมบนหัวสักเส้น เออ นั่น ข้อตี้แปดนะ ศรัทธา ข้อตี้แปดมีอยู่เก้าข้อนะ บนเครื่องบินเจ็ตนะ เปิ้นว่า บนเครื่องบินเจ็ตส่วนตั๋วบินได้ทุกตี้ ไปทุกตี้ทุกแห่ง แต่ต๋อนนี้ฉันต้องก๋านผู้ช่วยสองคน ผู้ช่วยสองคน เออ เจเจไปโทรมาเลยกะ สองคน ไหน ไปไหน นะ ฉันต้องก๋านผู้จ้วยสองคนในก๋านเดินตางไปตี้ประตู๋โรงพยาบาลต๋อนนี้ บางคนอั้นแต่นะ ศรัทธา ก่อนนะ ปวดโตแฮงแต๊แฮงว่า บกดินสินตอได้หมดอะ แต่บ่าเดี่ยวนี้ยาเม็ดน้อย เอาอยู่ เอาอัน ยื่นเข้าปากก็บ่ได้ เนี่ย อี้ดู ข้อตี้ 9 ถึงอาหารจะเยอะแยะนะ แต่ต๋อนนี้อาหารวันละสองเม็ดนะ เพราะว่าอาหารวันละสองเม็ดกับน้ำเกลือไม่กี่หยดตอนเย็น นี่ หลังจากนี้แล้วรถคันนี้ บ่าเครื่องบินคันนี้ เฟอร์นิเจอร์คันนี้นะ เฟอร์นิเจอร์คันนี้ ธนาคารนี้ จื้อเสียงแล้วก็จื้อเสียงมากเกินไป บ่มีสักคนตี้เข้ากับฉันเลย บ่มีอะหยังทำหื้อฉันผ่อนคลาย บ่มีอะหยังจริงนอกจากความต๋ายเท่านั้นเอง แน่ สุดท้ายแล้วสิ่งตี้สำคัญตี้สุดคือสุขภาพนะโยมเนาะ นะ ธาตุขันธ์ของเฮานะ ฮักษาไว้ดีๆ โปรดมอบความสุขให้ฉันเพื่อครอบครัวของฉัน เพื่อทุกคน เพื่อโลก นี่ จบลงไป ศรัทธา อ้าว อันนี้ก็คติธรรมเหมือนกั๋นเนาะ ศรัทธาเนาะ เป๋นคติธรรมเหมือนกั๋น มอบหื้อศรัทธาญาติโยมเนาะ เข้ามาบ่าเดี่ยวนี้ก็มีนะฮะ นิกรชายน้อย หนองล่อง แม่หล้าตวย แล้วก็แม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบาน แม่ศรีทร จากหนองบัวไชยปราการเนี่ย เปิ้นเข้ามากำลุนนะ อันนี้เป๋นไลน์เนาะ เหลือแถม 10 นาทีสุดท้าย ตุ๊ลุงก็จะลองเปิดสายรอบตี้สองเนาะ ตี้โทรเจ้ามา ขอโทษด้วยเนาะ กดวางนะ ลองโทรมาแถมกำนะ เจ้ามาสี่สายแล้วนะ เพราะว่าองค์ขลุงในเมืองเปิ้นบ่ได้ฟังวิทยุนะ เปิ้นฟังตางเฟซบุ๊กปู้น ต๋อนนี้ก็จะเปิดสายแถมรอบนึ่ง 089-955-6506 อ้าว มาละ เจริญปอน เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ไม่ว่างเลย ไม่ว่างเลย แย่แล้ว หลวงพ่อกฤษ ฝนฟ้าตก วันนี้ไม่ตกนะ โอ้ย จังเลย ไม่ได้เจอกันนาน โทรไม่ติด เมื่อ 2 วันนั้นนะ ให้บิณฑบาตด้วย อ๋อ ดีกะ ดีกะ พูดดีนะอาจารย์นะ โอ้ สุดยอดเลย อาจารย์ที่คุยองค์ก็เก่งนะ อาจารย์อยู่ไอ้นั่นอะไรนะ ที่อยู่ลำปางอะ ครับ องค์นี้เก่งนะ ธรรมยอดอยู่แหละ โอ้ เขาจบปริญญาทั้งนั้นแหละ เหลือ 9 นาที ครับ สู้ๆ นะอาจารย์นะ สู้ๆ ครับผม ขอบคุณหลวงพ่อครับ ถวายความเคารพครับ สาธุครับ หลวงพ่อกฤษนะ อ้าว มาแถม มาแถม สายซ้อนตะเจ้าใผ 089-955-6506 ประคับประคองหื้อมันจบเวลาไปเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร ศรีเตี้ย แม่ฮ้องละกุลเน่อ อ๋อ แม่ ติดต๋ามอยู่เน่อเจ้าตุ๊ลุง ค่ำมา มันก็เลยยามค่ำยามแลงนี่นะ ศิลาพรเนาะ เจ้า กราบไหว้สาเน่อตุ๊ลุง ชัดเจนดีเน่อ อ๋อ ชัดเจนดีเนาะ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุงเจ้า โอ้ ขอบคุณหลายๆ เน่อ แม่สุแก้ว เจ้า เนาะ กราบไหว้สาเน่อตุ๊ลุง เจริญปอน สาธุ สาธุเจ้า สาธุ แม่สุแก้ว ศิลาพรเน่อ ศรีเตี้ยปู้นนะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ แม่ศรีกูลเนาะ เจ้า แม่ศรีกูล ต้าโทก เออ มาแล้ว น้อง เออ ได้นะวะ แม่ศรีกูล ตันตุละเนาะ หนองล่อง ลำปาง เออ หนองล่อง หนองล่อง ลำปาง เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ ฟังนะ โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ เนาะ แม่ศรีกูล ให้เจริญ มีฝนหอม มีกะฮ้อนเน่อ นั่นน่ะ มีกะฮ้อน โอ้ ฮ้อนน่ะเนาะ มันฮ้อนนะ กะพายุ ว่าถ้าเข้าพายุแดดไปนี่ น่ะ พายุแดด เออ ยินดีแม่ศรีกุลนะ จ้า สาธุ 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 เจ้า ก๋ำลังใจ๋เหมือนกั๋น เจริญปอน ปิดแล้ว เออ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล อ้าว โอ้ สายใหม่เข้ามาเห็นแล้ว จ้าไปหน่อย ออกจ้าไปหน่อย เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า ข้าเจ้าอยู่ลำปางเน่อเจ้า แม่หยังจ๊ะ แม่นิตยา อ๋อ แจ้งหัวลินในเมืองลำปางเจ้า แจ้งหัวลิน วันนั้น ไป เจ้า แจ้งหัวลินในเมืองลำปางเจ้า เออ แจ้งหัวลิน วันนั้นไปเมืองปานน่ะเจ้า ใค่เห็นนานอันตุ๊ลุงเนาะ แล้วก็บ่ได้เห็นเหีย เออ ตุ๊ลุงอันนางกับพระอาจารย์เน้นหลักหักอะ บ่ได้เตียวไปไหนหรอ เจ้า อัน ขอบคุณนะ แต่ก็ยังกราบไปไหว้ด้วย แล้วก็บ่ได้หันเหียเนาะ เออ อันพระอาจารย์เปิ้นก็บอกกับว่าอยู่บ้านท่านคนมันนัก เออ คนมันนัก เจ้าไปตั้งโรงทานหั้นน่ะ เออ ตุ๊ลุงนี่ก็ใค่เตียวกันละ ก็ไปต๋ามเสียเปิ้นน่ะ คนหลายอะเนาะ คนนักลำไปเจ้า ซ้อนตี๋นผมได้ ใค่เห็นเน้นหลักนั่นตวยน่ะ เออ แม่น พระอาจารย์เน้นหลัก เอ็นดูเปิ้นเนาะ ตี้ว่าต๋าเปิ้นบ่ดีนะเจ้า เออ เปิ้นก็นั่งหิมตุ๊ลุงหักอะ อันเปิ้นเป๋นตั้งแต่ก๋ำเนิดเลยกะเจ้า แล้วแม่นก็ถามเพิ่มกำกั๋นเน่อ ต้องถามเพิ่มกำเน่อ เจ้า เจ้า อัน ข้าเจ้าฮอมตังไว้ตี้อาจารย์สมชาตินะ ฮอม อ๋อ จ้วยเปิ้นสร้างศาลาเนี่ยเจ้า อ๋อ เปิ้นสร้างศาลาเนี่ย ขอบพระเจ้า เจ้า ฮอมตี้อาจารย์สมชาติไว้หื้อเปิ้นหั้น โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า เจ้า ขอบคุณแม่นิตยาเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า แจ้งหัวลินเมืองลำปาง ไหว้สาเจ้า เจริญปอนนะ เอ้า เข้ามาแถมได้อยู่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน่อ เออ อุ้ยสาวฟังตางใด ฮะ ฟังคืนไหน ฟัง 104 เนี่ยก่ะ โอ้ มันจ้ำได้ยินนะ เออ 104 ได้ยินชัดเจนดีแล้ว ฟังตั้งแรกมาเลยกะ ฟังตั้งแต่เจ๊ามาละก่ะ ไม่ฟัง จะฟังวิทยุก่ะ ฟังวิทยุ แล้วผ่อข่าวตวย เออ มันใจ๋แหละ วิทยุมันดังนะ เออ วิทยุดังจะดีแล้ว อันน่ะ เออ อันนั้นน่ะดีละ เออ ดังละ ดังละ ขอบคุณหลายๆ เน่อ อาจารย์สมุทรวิศวัตร ขอบคุณวิสาคุ้มตะวันเน่อ วันก็ไปช่วยวัดตรงนั้นน่ะ แจ้งผลการรับฟังเนาะ เออ สาธุ อ้าว แถมสายหนึ่งสุดท้าย เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพร ร้องวัวแดง มาเปิดฟังตะกี้เองอะ เออ เจ้ามันดี อ๋อ มันก่ำลังดังมานี่เนาะ เออ ก่ำลังดัง เป๋นหยัง เป๋นหยัง มันก็เกี่ยวกับอินเทอร์เน็ต มันละฝนตกฟ้าฮ้องก็เป๋นธรรมดานะ เออ เจ้าไปก็บ่ยังจักคนอะ เออ เป๋นหยัง เป๋นหยังเนาะ ตั้งแล้วก็ดีละ อ่ะ แถมสาย อ่ะ เจริญปอน ติดแล้ว เจ้า แม่อยู่ไหน เจ้า แม่หยัง แม่ศรีพันธ์ แม่โจ้ เออ แม่ศรีพันธ์เนาะ แม่โจ้ ชัดเจนเลยเนาะแม่ ชัดเจนเลยเนาะ เออ เจ้า ชัดเจนดี เออ ตุ๊ลุง เออ ตุ๊ลุงไปไหน นั่งอยู่กับเน้นหลักเนาะ มีคนนักล้ำไป เออ คนหลายล้ำไป คนนักเนาะ เขาก็ เออ ก็บ่กล้าขึ้นน่ะนะ บ่กล้าขึ้นไปหา บ่กล้าขึ้น เอาละ ต๋อนนี้จบเวลาพอดีแม่ เดี๋ยวจะฟังท่านมหาเสาแก้วต่อเน่อ มีเพิ่มเติมก็มีหลวงพ่อกฤษ พุทธอุทยานปางโม่ แม่สุขแก้ว ศรีลาภรณ์ แม่ศรีกูล ตานตุละ หนองล่อง แม่นิตยา แจ้งหัวริน เมืองลำปางเน่อ วิสาวคุ้มตะวัน ยายพร ร้องวัวแดง แล้วก็แม่ศรีพันธ์ แม่โจ้ ได้ 11 สายนะ ขอบคุณกู้เสงกู้สายเน่อ วันนี้ตุ๊ลุงนำรายการจากลาศรัทธาปี้น้องไปก่อนเนาะ วันเสาร์หน้าก็ปะกั๋นได้ใหม่เน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณ